আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দূরর হাঁছর ছোড বড় বেগ্গুনরে আঁর ফক্কত্তুন শুভেচ্ছা আর ভিডিও চাইবার লাই ধন্যবাদ। সমাজত লাখো কুটি কুৎসিত জিনিস থাইকতে, লাখো রহমর অত্যাচার জুলুম থাইকতে, যেগিনর বিরুদ্ধে প্রতিবাদ গরন্নান জরুরি মনে গরি। আঁরা ওই সমস্ত হাজর মইধ্যে মনোনিবেশ ন গরিয়েরে একজনর এক্কান আনন্দর ফঁত, একজনর এক্কান উপভোগর ফঁত, একজনর এক্কান এন্টারটেইনর ফঁত, একজনর এক্কান নিজস্ব স্বাধীনতা ফ্রিডমর বিরুদ্ধে আঁরা যাই ন ফারি। অথচ বড় বড় জুলুম গরেদ্দে জুলুমকারী অক্কল আঁরার সামনে আঁডের। আঁরাত্তে সাহস নাই প্রতিবাদ গরিবার। আঁরা প্রতিবাদ গরি হার? যারা নরম দিলর মানুষ, সহজ সরল, ইতারার। হতা কিল্লাই হইদ্দি? আঁই ব্লগ বানাই, আঁর মতো আরো হাজারো মানুষ ব্লগ বানায়। আঁই তো ছোট্ট উগ্গো মানুষ মাত্র, আঁত্তে 7,000, 8,000 ফলোয়ার। তো এই মানুষে বিভিন্ন হতা হয়, এই বউ ব্যবসায়ী বলে। ইবা কি আঁই ন বুঝিলাম, মাথাত ন ঢুকিল। প্রত্যেকর ঘরত মা বইন আছে, হতা হইতে উঁচু গরি হন ফরিবো। হ্যাঁ, বউরে যুদি মানুষ পতিতালয়র মইধ্যে বেচিয়েরে জুয়া খেলা হায়, মদ খেলা হায়, মদ হায়, জুয়া হায়, ইবা অইলদে বউ ব্যবসা। বউরে দেহাইয়েরে যুদি মার্কেটিং গরে, ইবা অইলদে বউ ব্যবসা। মানুষর এন্টারটেইনর লাই ব্লগ গরের, মানুষে বিভিন্ন রকমর ব্লগ গরের, হত হাজার ব্লগার আঁই দেখির, হত কুৎসিত কুৎসিত ব্লগার দেখির, ইতারার বিরুদ্ধে হ। সাহস আছে না? সাহস তো নাই। ফরালেহা হদ্দুর গইজ্জে মানুষ ইন হই ন ফারি, তারার বিবেক কি হইল্লে? সম্মানর সহিত হইর বেগ্গুনরে। যুদি হনো ভিডিও সমাজ এবং রাজনৈতিক কিংবা ধর্মীয়ভাবে আঘাত আনে, ইয়েন সোশ্যাল মিডিয়ার মধ্যে প্রতিবাদ গরিবার আঁর তোঁয়ার বেগ্গুনর অধিকার আছে। ইতাল্লা বুলিয়েরে একজনরে ডিরেক্টলি এত বড় বড় হতা হঅন ন যায়। প্রত্যেক ব্লগাররে হইর, আঁর মতো যারা আছন, আগাই যন, হেটারর অভাব নাই। হেটারর হনো অভাব নাই। অনর উন্নতি দেখির, আঁরা বাঙালি নিয়ম দে, আঁরা বাংলাদেশি অক্কল, আঁই বিদেশ ঘুরি আইস্যি তো 20 বছর, দেখি আইস্যি দে নিজর এক্সপেরিয়েন্সে। কেউ উঠতো চাইলে ইতারে ঠেঙত ধরি নিচর মিক্কা নামাই ফেলায়। ইয়ান আঁরার জাতিগত সমস্যা। তো ইয়ান লই টেনশন গরিবার কিছু নাই। আঁই অনরাল্লাই দোয়া গরির, আঁই যেরকম অনরাল্লাই দোয়া গরির, অন্তত অনরা আঁরাল্লাই দোয়া গরিবেন। ফাইল্লে আঁর উগ্গো ইউটিউব চ্যানেল আছে, বেগ্গুনে সাবস্ক্রাইব গরি দিবেন এবং আঁর ভিডিও ভালা লাইলে লাইক এবং শেয়ার গরি দিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।